ލިބުނީ ދޯ؟ އާ، އެކަމަކު މިރޭ ވަދެވެނީ. ވަރަށް ބާރުބޮޑު ދުވަސްކޮޅެކޯ، ކްރިސްމަސް ވަރަށް މީހުން އައިސްގެން އުޅޭތީ. އޯ، އެހެންމަ ކިހިނެއް ހަދަނީ ދެން؟ ވަރަށް ބަނޑުހައި. ސޯ، ކޮފީ ޝޮޕެއްގަ މަޑުކޮށްލާނީ. ރަޔާން، ވަރަށް ބޮޑަށް ސޮރީ އިނގޭ މިހާ އުނދަގޫ ކުރެވޭ. ދެން ނުކުރާނެ އިނގޭ. ހިނގާ އަހަރުން ގެޔަށް ދާން. ތިގެޔަށޭ؟ އޭރުންނޯ؟ ތިގޭ މީހުން ކީކޭ ހިތަށް އަރާނީ؟ އެއްޗެކޭ ހިތަކަށް ނާރާނެ. އޯކޭ ވާނެ. ހިނގާބަ ދާން. ކުޑަކޮށް ވިއްސާރަކޮށްނެއްނު މި އުޅެނީ ވެސް. އެއްކަލަ ސޯބިރާ ފިރިމީހާ އުޅެނީ ދެއަނބަށް މީހަކާ އިނދެގެން. އޭނަގެ ދަރިންނަށް ވުރެ ވެސް ޅަ. ފިލިޕީންސް ކުއްޖެއް ދޯ؟ އާ. ބޮޑޭ ދައްކަފާނެ ކޮންމެ ފަދަ ވާހަކައެއް. ދެން ދަރިފުޅު ކިހިނެއްވީ؟ ކަމަކުތަ؟ ރަޔާން އެބައާދޭ މީހަކު ގޮވައިގެން. ބުނީ މަންމަ ކައިރި ބުނެލާށޯ. ކާކު ގޮވައިގެން؟ ޒާރާ. ބުނި ކަމެއް ދިމާވެގެންނޯ. އަހަރެން ބުނެފިން އެންމެ ރަނގަޅޭ. ކޮން ކަމެއް ދިމާވެގެން؟ އެހެނަސް ރަޔާން ކީއްކުރަން ޒާރާ ގޮވައިގެން އުޅެނީ؟ ސީދާ ނުބުނެ ކަމެއް ދިމާވީއޯ ބުނީ. އަންނަންދެން މަޑުކޮށްލައިގެން މިހިރީ. އިރުކޮޅަކުން އަންނާނެ. އެއީ ދެން އެހާވަރު ކަމެއް ނޫނެއްނު ކުޑާ. ހަމަ ހުރެފައި ރަޔާން ނާންނާނެ ދޯ ޒާރާ ގޮވައިގެންނެއް. އެބުނީނު ކޮންމެސް ކަމެއް ދިމާވެގެންނޭ. ތިޔާ ކަންތައް ބޮޑު ނުކޮށްބަލަ. ކަންތައް ބޮޑޭ؟ ބޮޑޭތަ އަޅެ ތިހެން ތިބުނީ؟ އާ ދެން އެހާ ހާސްވާވަރު ކަމެއް ނޫނެއްނު. ރަޔާންއަށް އިތުބާރެއް ނުކުރަން ދޯ މިހާރު ކުޑާއެއް. އޯކޭ ވާނެ މަންމާ. ވާހަކަ ދައްކާލަން ކަންނޭނގެއެއްނު އެ އަންނަނީ. އެބަ އަންނަން މި އެއްޗެހި ބޭރުގަ އަޅުވާލާފަ. މިއަދު އަހަރެން ބްލަޑް ސާމްޕަލް ނެގީ. ރިޒަލްޓް ލިބޭކަށް ވެސް މާ ގިނައިރެއް ނެތޭ. އަހަރެން ބޭނުމެއް ނޫން އަސްލު ތީގެން ބަލާކަށް. ދެން ޒައި، އަހަރެން ބޭނުމޭ މީގެން ވެސް ބަލާލަން. އިނގޭނު އަހަރެން ހާސްވާނެ ވަރު. އިނގޭ، އެކަމް ޑޮކްޓަރ ބުންޏެއްނު ތީގެން ބަލައިގެން އެކިއުރޭޓެއް ނުވާނޭ. އޭތި މައިންޑްގަ ބާންދައިގެން މިހިރީ. އެކަމް ލިއު ތިޔަށް ޑިޕެންޑް ވިއްޔާޔޯ. ކޮންމެ ރިޒަލްޓެއް ލިބުނަސް ލިއުގެ އެކްސްޕެކްޓޭޝަންއާ މޫޑަށް ތީގެން ބަދަލު އަންނާނެ. އަހަރެން ބޭނުމެއް ނޫން އެހެން ވާކަށް. އެންމެ 2 ގަޑިއިރު ލިއު. ޑިޕެންޑެއް ނުވާނަމޭ. އައި ޕްރޮމިސް. ޕްލީޒް. އަނެއް އިވަން އަހަރެން ހަމަ އަސްލަށް ވެސް މަނު. އޯކޭ. އެކަމް ކޮންމެ ރިޒަލްޓެއް ލިބުނަސް ލިއު ޑައުން ނުވާތި. ޒައިއަށް ހީވަނީތަ ނެގެޓިވް ވާނެ؟ އެހެނެއް ނޫނޭ. ބަލަ، މިހާރު ތިހިރީ ވިސްނައިގެންނޭ ތި ބަލައިގެން ނުވާނެ. އަހޯ، އަޅެ، ޕްލީޒް. އޯކޭ. ހައިފާ މާބޮޑަށް އެކަމާ ކޮބާ؟ މަންމާ، މީ ޒާރާގެ ލޯންޗްގެ އެޓީ. ދެން މާދަމާ ޖާގަ ލިބޭނެ އަނެއްކާވެސް. އެގެ ވެސް ހުރީ މިހާރު ކުއްޔަށް ދީފަ. ދެން ގެސްޓް ހައުސްއަކުން ވެސް ބެލި ތަނެއް ލިބޭތޯ، އެކަމް ތަންކޮޅެއް ބާރުބޮޑުކޮށް އުޅޭތީވެގެން މަގުމަތިން އޭނަ ދިމާވި. އެހެންވެގެން މިގެއަށް މި ގެނައީ. ރަޔާން، ތިހެދީ ހަމަ ރަނގަޅަށޭ. ޒާރާ އެއްޗެއް ކައިފިންތަ؟ ހިނގާ އިށީނދެލަން. ހިނގާ އެއްޗެއް ކާންދާން. ކޮން ގައުމަކަށްތަ ތި ދަނީ؟ މިހާރު މިދަނީ ހަމަ މަންމަމެން ރަށަށް، ބޭރަށް އެއްކޮށް ބަދަލުވާތީވެ. ރަޔާން، ތި ފޮށި އެކޮޅަށް ގެންދަންވީ. ބޮޑޭ، ޒާރާ އެއްޗެއް ހަދާދޭންވީނު.